Ban kham pynsuk ïa ka leit ka wan jong ki paidbah, ka AnyRide ka wanrah sha phi ïa ka app bathymmai kaba phi lah ban download na Play Store, kaba kyrteng ka AnyRide Rider. Ha kane ka app ki don bun jait ki kali ba phi lah ban jied, katkum ka jingkwah jong phi, kum ka bike ne scooty, ka auto rickshaw, taxi kamai bad ka tourist taxi, kaba phi lah ban leit shaduh Guwahati Airport. Phi lah ban book lyngba kane ka app ym tang ha Shillong, hynrei ha baroh ki district. Na bynta ka jingtip ba kham bniah, phone ha une u number 8416069241. Namar ngi ñiewkor ïa ka por jong phi. Ïaid ki kynhun riewngeit Khristan jong ka ri Bangladesh da ka peace rally lane kata ka jingïaid paidbah kaba jai jai hapoh ka nongbah Dhaka da ki spah bad ki hajar kynthei bad shynrang kiba la shim bynta shitrhem ha katei ka jingïaid paidbah da ka jingsngewkhia kum ki khun Khristan ki nongbud jong Jisu Khrist da kawei ka sur. Kum ka nuksa babha ki la ïawer ïa ki paidbah jong ka ri Bangladesh baroh kawei ban wanrah noh da ka shongsuk shongsaiñ hapoh ka ri na ka jingïakhih bad ïaumsnam ha ryngkat ki placard ba la thoh duwai lem na ka bynta ka Bangladesh, shuh shuh kum shi bynta ban pynkynmaw ba ka jingïakhih hapoh Bangladesh kaba la neh da ki taïew bad ki bnai ba wat haduh mynta ruh kam pat don kata ka jingshongsuk ha katei ka ri, bad la ong ba kumba 100 ngut ei ei ki mynsiem ki la duh noh ïa la ka jong ka jingim tang namar ka jingpynkylla ka sorkar jong ka Sheikh Hasina ïa ka rukom bhah kam hapoh ka ri na ka bynta ki samla pule bad ki nongïoh pateng jong ki khun bad ki bahaïing hasem na kito kiba trei ïa ka kam sorkar, namar ka jingbym pynneh ïa ka rai bhah kam kaba naduh mynshuwa ba ka sorkar ka la pynjari, bad dei na kane ba ka jingïakhih jong ki samla pule ka la khih puk, bad wat haduh ka Prime Minister jong ka ri ka Sheikh Hasina kam banse ban hiar noh na ka shuki bad ban mih noh na katei ka ri Bangladesh bad ban wan ban phet rieh noh sha ka ri India. সেখান থেকে পালায় যাওয়ার বিষয়ে যে পালায় যাবে, এটা তো মানুষ আগে থেকে বুঝতে পারতেছিল। কিভাবে বুঝতে পারতেছিল? কারণ তিনি এই লাস্ট 15-17 বছরে যা করছেন, মানুষ হয়তো প্রথম 5 বছরে ঠিক আছে, নতুন একটা সরকার আসছে, ওনাকে সাপোর্ট করছে, ওনাকে পাশে থাকছে, সবকিছু অল ওভার ঠিক আছে, বাট তারপরের যে ঘটনাগুলো, সব থেকে শুরু করে এই লেটেস্ট যে ঘটনা, স্টুডেন্টদের অনিবার্যে কোনো কারণ ছাড়া এই যে মানে কুকুরের মতো মারছেন, এটার পরে কোনো সরকার আসলে কোনো দেশে স্টেবল করতে পারে না। It's quite impossible, যেটার প্রতিফলন আজকে আমরা দেখতে পাচ্ছি। ওনার যাওয়া তো মাস্ট ছিল, উনি যে পাপ করছেন সেই তুলনায় উনি একদম পারফেক্টলি এটা মানে অ্যাচিভ করেন, ডিজার্ভ করেন, that's the thing. যেহেতু তিনি ভুল করছেন, পাপ করছেন, তো অবশ্যই তার এটার বিচার প্রয়োজন ছিল। কিন্তু আমরা তো আর সাধারণ মানুষ এটা জানি না যে উনি কিভাবে এস্কেপ করলেন বা কিভাবে করানো হলো। তবে উনি যা করছেন, উনি পালায় গেছেন, কাপুরুষের মতো চলে গেছেন, এটা আসলে রাইট হয় না। ওনার এখানে থাকা উচিত ছিল এবং জনগণ তার বিচার করতো। জনগণ না করলেও বাংলাদেশ সরকার, বাংলাদেশ আদালত, পরবর্তীতে যে প্রশাসন আসতো, ওনার এই বিচার অবশ্যই দরকার ছিল। উনি যে পাপ করছেন, এই পাপের কোনো মাপ নাই, ওনাকে মাস্ট এটার প্রাপ্য ইয়ে পাইতে হবে। মানুষের মধ্যে যে মুক্তির আনন্দ, এইটা বাংলাদেশে আমি জানি না আর কোনোদিন মানুষ দেখছে কিনা। 16ই ডিসেম্বরের পর বাংলাদেশে, মানে 1971-এর 16ই ডিসেম্বরের পর বাংলাদেশে এত বড় কোনো উৎসব আসছে কিনা, এটা বলা যায় না। মানে সম্ভবত আসে না। চারপাশে তাকায় দেখেন, কত মতের, কত পথের লোক, কত ক্যাটাগরির লোক জাস্ট রাস্তায় নেমে আসে। এরা গত 16 বছর নিজের কোনো একটা দুঃখের কথা, দুর্দশার কথা বলতে পারে না। কোনো একটা দুঃখের কথা, একটা দুর্দশার কথা বললেই রাজাকার, জামাত, যা নয় তাই বানায় মানুষকে অপমান করা হয়েছে, মানুষকে পশুর মতো ট্রিট করা হয়েছে। হতে পারে ভারতের রাষ্ট্র আমাদের সাথে অনেক কিছু করতে পারে, কিন্তু ভারতের জনগণকে আমরা বন্ধু মনে করি। যেই জনগণ বাংলাদেশে যখন ছাত্রদের হত্যা করা হয়েছে, তখন যেই ছাত্র জনতা পশ্চিমবঙ্গে মাঠে নেমে আসছে, দিল্লিতে মাঠে নেমে আসছে, আমরা তাদের কাছে আমাদের আহ্বান রাখবো যে এই মহিলা একজন খুনি, এই মহিলার বিচার বাংলাদেশের মাটিতে হইতে হবে। এবং আপনারা আপনাদের সরকারকে ফোর্স করেন, আপনারা আপনাদের সরকারকে ইনফ্লুয়েন্স করেন। এই বিজয়টা আসলে অনেক বড় একটা অর্জন, এবং আমরা আসলে আজকে যে বিজয়টা আসবে এটা আমরা এক্সপেক্ট করতেছিলাম না। আমরা আসলে রেডি ছিলাম, আমরা অনেক আন্দোলনকারী রেডি ছিলাম, আমাদের অনেক ভাই বোনেরা অলরেডি শহীদ হয়েছে। যদি আমাদেরও জীবন দিতে হতো তাহলে আমরা দিতাম, কিন্তু আন্দোলন আমরা জারি রাখতাম, কারণ এই অন্যায় মেনে নেওয়ার মতো না। এটা শুধু ছাত্রদের উপর অন্যায় না, সারা দেশের মানুষের উপর অন্যায়। এবং এই আন্দোলনের ফলে সবচেয়ে বড় যে আমার কাছে মনে হয় একটা অর্জন, সেটা হচ্ছে যে আমাদের এই সরকার এতগুলো বছর ধরে আমাদেরকে যে শোষণ করেছে, আমাদের সাথে যে অন্যায় করেছে, সেটা অনেকে চোখের সামনে দেখলেও দেখতো না, কিন্তু এখন এরা সবাই দেখতে পাচ্ছে। দেখেন, এটা হচ্ছে জনমানুষের বিজয়। সারা বাংলাদেশের মানুষ এই বিজয়ের জন্য অপেক্ষা করছে। কিছু গুচ্ছ মানুষ যারা সরকারের এতদিন পা চাটাচাটি করছে, তারাই শুধু চায় নাই। এই কারণে আমরা সবাই খুশি। দেখেন, আজকে বিকালে, দুপুরে সারা বাংলাদেশের মানুষ আজকে একত্রিত হয়েছে এই বিজয়। এই বিজয় মানুষ গত 15 থেকে 20 বছর ধরে মানুষ অপেক্ষা করতেছিল। মানে এই আমরা অবশ্যই চাবো তাকে আবার দেশে ফিরিয়ে এনে দেশের মাটিতে বিচার করা, কারণ জনগণের জন্য সরকার, সরকারের জন্য কিন্তু জনগণ না। বুঝতে পারছেন, আজকে জনগণ চাইছে দেখে তাকে সরানো গেছে। সে যতই পাওয়ারফুল ছিল না কেন, আজকে আল্লাহর উপরে কেউ না, বুঝতে পারছেন? আরেকটা ব্যাপার সেটা হচ্ছে যে আজকের যে উৎসবটা আপনারা কিভাবে দেখছেন, যে এই যে আজকের বিজয়টা? আজকের উৎসব হচ্ছে, ধরেন, কি বলবো আপনাকে, বলো। আমরা মনে হয় যে 1971 সালে আমি জন্মগ্রহণ করি নাই, কিন্তু সেই যে আমেজটা, সেইটা আবার ফিরে পাইছে আবার, যে না, আমরা 71 সালে যে ভিক্টোরিটা নিছি, সেই ভিক্টোরি আবার পুনর্জন্ম হচ্ছে বাংলাদেশ। ভাই, আপনার নামটা? তোমার আলোয় আলোকিত হোক প্রভু বাংলাদেশ। তোমার ভালোবাসায় পূর্ণ হোক প্রভু বাংলাদেশ। তোমার আলোয় আলোকিত হোক প্রভু বাংলাদেশ। তোমার ভালোবাসায় পূর্ণ হোক প্রভু বাংলাদেশ। আমাদের প্রার্থনা প্রতিটি মানুষের জন্য। অঙ্গ থেকে আলো জীবন হোক তাদের ধন্য। আমাদের প্রার্থনা প্রতিটি মানুষের জন্য। অঙ্গ থেকে আলো জীবন হোক তাদের ধন্য। Ka lad kamai kumba 700 tyngka haduh 1000 tyngka shi sngi ïa kiba ñiah bike ne scooty, auto rickshaw, taxi kamai bad tourist taxi. Phi lah ban download ïa kane ka app AnyRide Captain na Play Store bad sa pyndap ïa ki jingdonkam kum ki kot ki sla katkum ka jingdonkam lyngba kane ka app. Phi lah ban register na kylleng ka jaka kaba hap hapoh ka jylla Meghalaya. Na bynta ka jingtip ba kham bniah, phone ha une u number 84160 69241.